네, 반갑습니다. 김 선생입니다. 자, 11월 8일 수요일 현재 시간은 오후 1시 47분 되겠습니다. 자, 이번 영상에서는 알테오 젠에 대해서 말씀을 드리려고 합니다. 장중에 무려 25% 급락이 나왔었습니다. 자, 여기 보이시죠, 여러분들? 갑작스러운 이제 급락 이후에 다시 한번 주가가 위로 올라오는 이러한 움직임을 보여줬는데, 좀 왜 이렇게 갑자기 급락이 나오고 다시 한번 상승을 하고 있느냐, 이 이유에 대해서 말씀을 좀 드리기 전에, 자, 오늘 상한가 검색식을 통해서 위메이드 맥스라고 하는 이 종목을 포착을 또 해냈습니다. 자, 그래서 오늘 몇 프로가 올라갔느냐 한번 보여드리고 넘어가도록 할게요. 자, 위메이드 맥스 오늘 최고 상승은 27.74% 상승을 했습니다. 뭐 조금 더 올라갔으면 상한가지만 뭐 아쉽게도 아직까지는 상한가에 도달은 하지 못했습니다만, 시초가에 미리 다 매수하실 수 있도록 안내해드렸기 때문에 20% 이상은 충분히 수익을 또 가져갈 수 있었겠죠. 자, 그렇게 이래서 이제 이 상한가 검색식을 여러분들께 무료로 다 제공을 해 드리려고 하는 거니까, 받아 가셔서 여러분들 좀 단기간 안에 수익을 만들어 가실 수 있도록 제가 도움을 좀 드리겠습니다. 자, 요 상단의 번호로 상한가라고 문자 한 통을 남겨 주셔서 검색식을 다 받아 가시기 바랍니다. 자, 저도 2년 전에 50만 원을 가지고 시작을 했던, 그리고 열심히 사용했던 검색식이고, 제가 이렇게 또 2억이라고 하는 목돈을 만들어냈던 검색식이니까 받아 가셔서 잘 활용을 하셨으면 좋겠어요. 그동안에 뭐 이 10월 달 참 시장이 또 힘들었고, 그동안에 또 손실이 많이 있으셨기 때문에 이 힘든 과정들을 좀 제발 이겨 나가시기를 바라는 마음에서 배포를 해 드리는 거니까, 자, 요 상단의 번호로 상한가라고 문자를 남겨 주시면 되겠습니다. 자, 그리고 검색식을 또 사용할 줄 모른다라고 하시는 분들도 분명히 계실 텐데, 뭐 사용 못 하시는 분들은 정보방에 들어오셔서 이렇게 제가 다 신호를 드리기 때문에 이거 보시고 그냥 매매 따라 하시면 됩니다. 이거 어렵지 않으시죠? 그러니까 상한가 문자 남겨주시면은 검색식도 제공해 드리고 제 정보방에도 다 초대를 해 드리도록 할 테니까 많은 관심을 가지시고 참여를 하시기 바라겠습니다. 자, 일단 알테오젠에 대해서 어떠한 이슈가 있었느냐. 자, 악재가 있는지 어렵게 또 회사 관계자와 통화한 이러한 내용이 좀 실시간으로 올라왔었습니다. 자, 결론은 악재가 없다라는 겁니다. 악재 없는 상태에서 주가가 빠진 것이기 때문에 다시 올라와야겠죠, 그죠? 다시 올라와야죠. 원래 주가를 다시 회복하고 있는 그런 상황이라고 보시면 되겠습니다. 자, 그리고 지금 현재 이 머크와 협상이 뭐 결렬되었다, 뭐 이러한 좀 이슈들이 뭐 나오고 있는데, 지금 알테오젠이 어떤 것을 하고 있느냐, 미국 다국적 제약사 이 머크사와 이 독점 계약의 어떤 협상을 지금 현재 진행 중이다라는 이러한 소식이 있습니다. 여기 보시면 미국 다국적 제약사 머크와 독점 계약을 협상 중이라는 소식이 지금 현재 전해지면서, 최근에 주가가 계속적으로 올라오고 있었던 이러한 상황이다. 아, 죄송합니다. 이거 위메이드 맥스네요. 다시 알테오전으로 바꿔서, 자, 최근에 계속적으로 주가가 이렇게 급등이 한번 나왔었죠. 하지만 이제 주가가 다시 하락을 했고 눌림목을 좀 발생해 주면서 다시 한번 올라가고 있는 지금 현재 이러한 패턴이고, 전 고점을 이제 뚫어 내려 이제 가는 이러한 모습이 나와줘야 되는데, 갑작스러운 이러한 급락이 나왔단 말입니다. 하지만 루머에 불과하다라는 것이 좀 밝혀지면서 다시 한번 아래 꼬리를 아주 길게 달고 주가를 이제 회복을 하고 있는 모습이죠. 저도 지금 아주 소액으로 6만 6천 원, 6만 6천 원에 조금 소량 매수를 했습니다. 어차피 원래 주가로 다시 올라와야 되기 때문에 그냥 단타로 치고 빠지려고 조금씩 담아놨습니다. 제가 요거 단타로 수익 보게 되면은 이거는 계좌 인증 따로 해드리겠습니다. 자, 그 결론은 뭐다? 악재가 없었던 그 해프닝에 불과했다. 그래서 주가가 급락을 했다가 이제 다시 원래 자리를 찾아오고 있는 중이다. 이렇게 이해를 하시면 되겠습니다. 좀 알테오젠 주주분들 정말 깜짝 놀라셨을 거예요. 갑작스러운 진짜 이런 하락에. 그래서 다시
완전 전저점까지 다시 한번 내려왔다가 다시 이제 복구를 하고 있는 거죠. 걱정 안 하셔도 되겠습니다. 뭐 크게 지금 이슈가 나온 것이 없는데 불구하고 지금 나온 거기 때문에 결국에는 이러한 이유겠죠. 지금 뭐 이 머크사와 이 독점 계약 협상 중이라는 소식이 있었는데 협상 실패 아니냐. 협상 실패. 이러한 우려가 갑자기 찌라시가 돌면서 결국에는 이게 찌라시입니다. 찌라시가 돌면서 주가의 급락을 가지고 온 것이기 때문에 단순 해프닝으로 생각을 하시면 되겠고 걱정하실 필요가 없다라고 말씀을 좀 드리고 싶어요. 자, 지금 보시면 개인들의 물량이 압도적으로 지금 낮죠. 그리고 외국인 보유 수량과 기관 보유 수량, 기관들이 지금 많이 가지고 있는 부분이기 때문에 뭐 급락이 언제라도 나올 수 있는 부분이었겠지만 자, 이러한 구간에서 전부 다 지금 이 기관과 외국인들은 열심히 지금 매집을 해놨다라는 겁니다. 그래서 지금 완전히 뭐 하한가를 맞을 정도의 이러한 장대 음봉이 나왔다면 이거는 분명히 일부 세력들이 털었다라고 이해를 할 수가 있겠지만 그게 아니겠죠. 단순 해프닝으로 끝나면서 주가를 다시 한번 또 끌어올리고 있는 그런 모습을 보이고 있기 때문에 전혀 걱정하실 필요가 없다라는 겁니다. 자, 알테오젠 지난 2020년에 또 기술도 이제 이전을 했죠. 여기 보시면은 2020년 알테오젠이 정맥 주사를 피하 주사제로 바꿔주는 원천 기술을 이 또 머크사의 4조 6천억 원 규모로 기술 이전을 한 이력이 있습니다. 자, 그래서 바로 이때예요, 이때. 이때 어마어마한 상승을 보여줬었습니다. 무려 주가가 12배가 올랐기 때문에 이번에도 어떤 이제 기술 이전 협상, 뭐 독점권 이제 그 계약 협상 뭐 이런 것들이 또 이루어지게 되면 자, 충분히 이러한 지금 길게 보시면 이제 하락세를 뚫어내고 올라가는 주봉상 N자형 반등 이렇게 보시면 되겠습니다. 그러니까 전혀 걱정하실 필요가 없다. 깜짝 놀라셨을 것 같아서 영상을 좀 찍었습니다. 뭐 다른 이슈가 있어서 영상을 찍은 게 아니라 갑자기 그냥 급락이 나와가지고 저도 쳐다보고 있다 깜짝 놀래서 영상을 찍게 됐으니까 뭐 큰 오해는 하지 말아 주시고 자, 그래서 결국에는 결론은 뭡니까? 악재는 없으니까 안심하셔도 된다라고 말씀을 드리도록 하겠습니다. 자, 이제 내년에 여러분들 그 제가 말씀을 계속적으로 지금 드렸잖아요. 어떤 걸 말씀드렸습니까? 이제는 바이오 종목을 꼭 관심을 가지시고 이제 준비를 진짜 하셔야 된다라고 말씀을 드리고 있어요. 자, 일봉으로 바꿔서 자, 긴 하락 추세를 끝내고 횡보를 하고 있는 이런 기관들 거의 이제 동일하다라고 여러분들께 계속적으로 지금 설명을 드리고 있습니다. 그리고 지금 이러한 박스권에서 매집한 흔적들 보이시죠? 이제는 상승할 차례고 상승이 나온다면 이제 하락한 기간과 횡보한 기간 같은 기간에 상승이 나올 것이다 라고 우리가 예상을 해야 되는 거고 내년에 이제 금리 인하 이슈가 지금 계속적으로 나오고 있기 때문에 시기가 거의 지금 비슷하게 맞아 떨어지고 있어요. 그렇다라고 하면은 이제 여러분들 바닥에서 올라갈 바이오들 바이오에 이제 바자만 붙어도 정말 급등 미친 듯이 급등하는 이러한 모습들을 맞이하게 되실 겁니다. 지금부터 반드시 준비하셔야 되는 이유로 말씀을 드리는 거예요. 자, 그리고 제가 계속 보여드리고 있는 지금 이 금리 인하에 대해서 자, 내년 2024년 5월 1일을 기점으로 이제 금리 인하의 가능성이 지금 점점점 높아지는 그러한 상황으로 가고 있다. 이런 부분들을 생각을 했을 때 이제 금리 인하는 곧 다가온다라는 것이고 바이오 종목을 지금부터라도 바닥에서 이제는 준비를 해야 될 때다라고 말씀을 드리는 겁니다. 미리미리 좀 준비를 하셨으면 좋겠어요. 아시겠죠? 자, 알테오젠 주주분들 뭐 갑자기 정말 또 놀래셨을 오늘 하루가 되셨을 텐데 걱정하지 마시고 네, 별일 없습니다. 별일 없으니까 그냥 편안하게 계시면 될 것 같아요. 자, 오늘 하루도 화이팅 하시기 바라겠고 자, 여러분들 영상 좀 집중하셔서 미리미리
준비를 해야 됩니다. 뭘 위해서? 자, 큰 수익을 내기 위해서. 자, 그냥 지금 알테오젠 차트를 켰으니까 말씀을 드릴게요. 자, 이렇게 미리미리 매수를 해야 큰 수익을 볼 수 있듯이, 자, 미리 준비 못해서 위에서 상승하고 있는 이러한 구간에서 매수를 한다면 결국에는 어떻게 돼요? 하락할 때 손실 보잖아요. 그래서 미리 준비를 해야 된다라고 지금 누차 말씀을 계속적으로 드리고 있는 거니까 이 부분 여러분들 꼭 명심하시기 바라겠습니다.